สวัสดีค่ะ อีสานฝรั่งค่ะ มื้อนี้สิมาอบไก่งวงให้พ่อใหญ่ค่ะ อบไก่งวง ขี้หมูเซอร์ก็สิแม่นคารอเทินเนาะค่ะเนาะ คือแครอทค่ะ เอาเป็นผัก หอมหัวใหญ่ อันนี้ก็สิเฮ็ดเป็นขี้หมูเซอร์เนาะค่ะเนาะ คือเป็นผักเพิ่น โอ้ย เป็นหวัด นี่จ้า อบไก่งวงก็สิใส่พริกไทย พริกไทยเม็ดเนาะค่ะเนาะ ไก่ก็นำไปล้างกันเด้อค่ะ นำไปล้างเลือดล้างหยังเพิ่นออกดีๆก่อน ใส่ผงปรุงรส ทาให้ทั่วเนาะค่ะ โอ้ย เป็นหวัดพี่น้องเอ้ย ฝนตก ฝนตกแล้ววันนี้ มื้อนี้เพิ่นอากาศเย็นมื้อนี้ อากาศลด ฝนบ่ตก อากาศลด ข้างนอกนี่หนาว หนาว ก็ใส่หอมหัวใหญ่เนาะค่ะเนาะ ใส่แครอท วันนี้ก็นำไปอบค่ะ อบประมาณชั่วโมงครึ่งเนาะค่ะเนาะ ประมาณชั่วโมงครึ่งค่ะ ใส่หอมหัวใหญ่ ใส่น้ำมัน ไปผัดเนาะค่ะเนาะ บัดนี้เฮาก็นำไปผัดค่ะ เสร็จแล้วจ้า เมนูไก่งวงอบเนาะค่ะเนาะ กินกับคารอเทินสลัด ขี้หมูเซอร์เนาะค่ะเนาะ แล้วก็โกลส แล้วก็ซอสเซอร์เนาะค่ะเนาะ คือน้ำซอสเพิ่น นี่เลยจ้า อาหารเนาะค่ะเนาะ จากช่องอีสานฝรั่งค่ะ ฝากกดไลค์ กดติดตาม กดคอมเมนต์ เพื่อให้เป็นกำลังใจช่องอีสานฝรั่งแหน่เด้อค่ะเด้อ สวัสดีค่ะ ขอบคุณค่ะ